bỏ bốc mai bong bồn tiếng ó thay bà ru nơi chăng ai bị sờ cầm nát bọc luôn cái đấy bốc mai bong bồn tai nực kết đo sốc túc ở bờ bờ chiêp bờ rót nực nong sọc chóp trên này cả thưa ông nào tam rồi dạ cầm càng nghe dừng khnhóm chun đo yết chun samora phù mốc chun phe khluôn đại sa sừng kềm chun rong kru đại sa tức chấm nôn khnong khnạn ní bờ chiêp bằng hàng giang chiếc bạc cờ lái nơi tức chật samaki khnhi đo lo bom phốt ở bờ khmai dừng đà miên chiêm chua chiếc khmai đôi khnhi cứ chun nẹt miên chật bón can thọ bờ bút sách chật tiếng trăng chuỗi sừng cừu sát lốc mình rửa an lại, thực chất đó là o bảy ní, xôm ao chụp nâng sẽ đây xong mà nó xem sán nâng số phe mông cổ cướp tị vi rệt trấy, bà có cái ca vây vây xôm mấy bàn chụp chì đôi bom nòng. សូមជូនដល់ថ្លៃអំណរអគុណដល់បងប្អូនអ្នកសហរដ្ឋអាមេរិកសូមជូនពរឲ្យគាត់សុខសប្បាយរីករាយនិងយូរយូរបាទសូមអរគុណច្រើនលោកលោកស្រីប្រិយមិត្តពុកម៉ែបងប្អូនជាទីគោរពដោយពេលវេលាមានកំណត់ឯកសារស្ដីពីព្រឹត្តិការណ៍នៅតំបន់ប្រាសាទព្រះវិហារក្នុងខណៈនេះសូមលំអរកាយគោរពលាពីសំណាក់លោកលោកស្រីប្រិយមិត្តពុកម៉ែបងប្អូនទាំងអស់តែត្រឹមប៉ុណ្ណេះសិន សូមរងចាំទេសនានៅវគ្គបន្តទៀតយើងខ្ញុំសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតដល់លោកលោកស្រីប្រិយមិត្តពុកម៉ែបងប្អូនទាំងអស់ដែលបានចំណាយពេលវេលាដ៏មានតម្លៃដើម្បីតាមដានទេសនាខ្សែឌីវីឌីនេះតាំងពីដើមរហូតដល់ចប់យើងខ្ញុំសូមខន្តីអភ័យទោសនៅរាល់បណ្ដាកំហុសឆ្គងទាំងឡាយដែលកើតមានជាយថាហេតុយើងខ្ញុំរងចាំទទួលនូវមតិរិះគន់ ដើម្បីស្ថាបនាដោយក្តីសោមនស្សរីករាយយើងខ្ញុំសូមជូនពរដល់លោកលោកស្រីប្រិយមិត្តពុកម៉ែបងប្អូនទាំងអស់សូមឲ្យជួបតែសេចក្តីសុខសេចក្តីចម្រើនរកទទួលទានមានបានអាយុយឺនយូរកំបីអខានឡើយសម្រាប់ពេលនេះខ្ញុំបាទសាយសាអែមអ្នកធ្វើអត្ថាធិប្បាយសូមលំអរកាយគោរពលាទាំងក្តីអាឡោះអាឡៃសូមអរគុណ